พี่น้อง ป๊าด ผู้ใหญ่บ้านฟินแลนด์ลาวคือหลักขายคักขายแน่แท้ ดินดอนตอนหญ้าทั้งเรื่องนกทาขายประกาศขายเบิดขายเสี้ยง บ่เอาไว้จักสิ่งจักอันพี่น้อง เฮือนหลังๆ บักใหญ่บักโตนั่นกะสิขาย โกดังกะสิขาย นากะสิขาย ลาวประกาศแต่ก่อนลาวสิไปแสดงคอนเสิร์ตอยู่เรื่องนกทาพุ้น ลาวประกาศว่า 28 พฤษภาเจอกันจ้า เรื่องนกทา ข่อยโละขายที่ทางหลายหม่องเลย จากโกดังบ้านที่นา 3 ถึง 5 แปลง พะนะว่า บัดแต่ลาวไปฮอดปุ๊บ ยามค่ำเว็นลาวก็พาไลฟ์สดเบิ่งอันนั้นเบิ่งอันนี้ บ้านหลังนี้เป็นจังซี่จังซี่เด้อ มีจักห้องจักห้องจักห้อง นานี่จากนั้นไปนั่น นาจากนี่ไปนี่ อันนี้ก็ของข่อย อันนี้ก็ของข่อย โกดังนั่นเด้อ โกดังนี่เด้อ เป็นจังซี่เด้อ โกดังเป็นจังซี่เด้อ บ้านน็อกดาวน์อยู่นั่นอยู่นี่อยู่นี่ ลาวชี้แจงให้เบิ่งเบิด ไลฟ์สดให้เบิ่งเบิด พี่น้องเอ๋ย พอแต่ไลฟ์สดไปบ่ทันใด พะนะว่านะ มื้อต่อมาพี่หนุ่มบอกว่าลาวขายได้สามอย่างแล้ว พี่น้องเอ๋ย บ้านน็อกดาวน์นั่นขายไป 300,000 โกดังนะ โกดังบักใหญ่นะ อุ้ย เขาเจ้าว่าเป็น 10 ล้านพุ้นเด้ แต่มื้อนั้นขายไป 3 ล้าน 2 ปาดโถ ลาวสิขายเอาไวๆ นี่พี่น้อง ขาย 3 ล้าน 2 เตรียมโอนกันเรียบร้อยแล้ว รถยกโฟล์คลิฟต์นั่นน่ะ เอิ้นว่าโฟล์คลิฟต์หรือโฟร์ลิฟต์บ่ รถยกอะขายพี่น้องเอ๋ย ป๊าด มีแต่แนวขาย ขายคักขายแน่ ผู้ใหญ่บ้านฟินแลนด์ก็มาโพสต์อีก 3 ไร่ปิดยอดขายแล้ว ขอให้หนูโชคดีกับเจ้าของคนใหม่นะคะ ตำบลสางมิง อำเภอเรื่องนกทา จังหวัดยโสธร โอ้โถ ดินดอนตอนหญ้าลาวมันมีหลายหม่องหลายแก่แท้พี่น้องเอ๋ย อีกอันหนึ่งบ้านหลังใหญ่ๆ นี่ บ้านหลังใหญ่ๆ นี่ เขาเจ้าก็ถามว่าสิขายเท่าใด พะนะว่าไลฟ์สด ลาวเลยบอกว่าให้ติดต่อมาหลังไมค์ ตอนนี้ติดต่อมาหลังไมค์สามเจ้าแล้ว พะนะว่านั่นน่ะ ให้ติดต่อมาหลังไมค์ หลังใหญ่นี่น่ะ เพราะมันแพงเด้พี่น้องเอ๋ย ตั้งแต่ลาวสร้างตอนนั้นว่าเท่าใด บ่แม่นเบิดไป 20 ล้านพุ้นติ บัดนี้ก็มีหลังน้อยนั่นอีกเนาะ หลังที่ของแม่เทพอีกเนาะ ในตอนนั้นน่ะพี่น้องเอ๋ย ก็มีอิหยังอีกบัดนี้ มีโรงรถ มีอะไรทำไม มีสระว่ายน้ำ อุ้ย หลายอันพันอย่าง พี่หนุ่มมาประกาศไว้จังซี่ล่ะ 25 ล้านจะเอาเลยเหรอครับ ต่อแค่ 1 ล้านเองเหรอครับ ได้ครับ นัดดูวันที่ บอกรอเบิ่งโลด เจอพ่อใหญ่แคบหมู ปากตลาด ขาย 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 ว่าซั่นว่า 25 ล้าน แสดงว่ามีคนติดต่อมาแล้วพี่น้องเอ๋ย บัดนี้ที่แปลงนั่นกัน หลายคนก็สิรู้เนาะ มันสิมีปัญหาอะไร ทำไมอยู่เรียงว่าขาย มันเป็นชื่อผู้ใด มันขาย มันได้ขายให้กันแท้บ่ จากอันแม่เทพมาขายให้ผู้ใหญ่บ้านฟินแลนด์แท้บ่ มันเป็นชื่อผู้ใด พี่หนุ่มฟินแลนด์ลาวมาประกาศว่าจังซี่เด้ ลาวโพสต์ว่าจังซี่เด้ โลกใบนี้บ่มีของไผมาตั้งแต่เกิดหรอกนะ เพราะมันเปลี่ยนมือมาตลอด มึงตั้งใจฟังเด้อ ใบโฉนดเป็นชื่อของคนนั่นแหละ ของใครคนนั่นแหละที่เป็นเจ้าของ ชื่อก็เป็นชื่อของฐิติวุฒิ วารุณ บ่แม่นชื่ออาทิตย์หรือชื่อก้องวายุนะ จบบ่ เป็นชื่อผู้ใหญ่บ้านฟินแลนด์ว่าซั่น ลาวก็เลยมีอำนาจในการขายพี่น้องเอ๋ย โอ้ เนาะ ขายคักขายแน่พี่น้องเอ๋ย คนแซะกะแซะดิ คนมักกะซื่นชมย่อย่อง โอ้ย ขายเลยผู้ใหญ่บ้านฟินแลนด์ ขายแล้วไปหาซื้อหม่องใหม่ หม่องอันนี้มันบ่เป็นอดีตที่น่าจดจำ ขายไปเลยแล้วบ่ต้องมาอีก คนที่เชียร์ลาวก็ได้พี่น้องเอ๋ย คนบ่เชียร์ก็แซะว่า อุ้ย ขายมูลมั่งเขาเจ้า ขายฮอดอันบ่เอาไว้ให้ลูกให้เต้าก็ขายเบิดคักเบิดแน่ คนที่แซะก็ได้พี่น้องเอ๋ย ก็ไปยุ่งกับเขาเจ้านั่นล่ะก็ได้ เขาเจ้าสิขายบ่ขายก็ได้ ข้อยมักเม้นเม้นนี่ เม้นนี่มาเม้นข้อย ลาวว่าจังซี่ล่ะ เขาสิขายกะสิทธิ์ของเขา เขาสิมีใหม่กะเรื่องของเขา เฮากะรอดูตอนต่อไป เขาสิรักกันจริงไหมคะ รักกันจริงกะยินดีกับนางด้วยค่ะ เริ่มต้นใหม่กับคนใหม่ คนเก่าถือว่าเป็นอดีต ผ่านมากะผ่านไป เรื่องธรรมดาค่ะ สัตว์โลกย่อมเป็นไปตามกรรมของไผของมันค่ะ พี่อึ่ง ว่าซั่น ลาวมาเม้นข้อยพี่น้องเอ๋ย ประมาณว่า ผู้ใหญ่บ้านฟินแลนด์กะสิขายกะขายไป มันเป็นสิทธิ์ของเพิ่น แพรวพราวแสงทองสิมีผู้ใหม่กะปล่อยลาวมีไป มันเป็นสิทธิ์ของลาว ในเมื่อฮ้างหย่าปะกันกับผู้ใหญ่บ้านฟินแลนด์แล้วเด้ สิทธิ์ไผสิทธิ์มัน ลาวเว้าถูกนี่นะ บ่ต้องไปแซะกันพี่น้อง เอฟซีผู้ใหญ่บ้านฟินแลนด์ก็บ่ต้องไปแซะแพรวพราว โอ้ย จะแม่นมีใหม่ไวเนาะ จะแม่นบ่รู้จักพอเนาะ ผู้ใดคนสิแซะก็ได้พี่น้องเอ๋ย คนสิแซะผู้ใหญ่บ้านฟินแลนด์ โอ้ย ขายคักขายแน่ ขายเบิดขายเสี้ยง บ่เอาไว้ให้ลูกให้เต้าเนาะ ต่างคนต่างแซะกันพี่น้อง โอ้ย สังคมมันสิบ่สงบสุข คันสิแซะกันน่ะ ข้อยว่าคันขายไปก็ดีเด้ ในเมื่อผู้ใหญ่บ้านฟินแลนด์ลาวประกาศจุดยืนชัดเจนแล้วว่าลาวสิบ่กลับมา แม่นบ่ล่ะ บ่หวนมาหากันแล้วก็ขายให้มันเบิดแล้วก็บ่ต้องมาอีกพี่น้อง ผู้นั้นก็ไปเอาใหม่แล้วก็บ่ต้องหวนมาหากันอีก มันจะได้จบดราม่า หลายคนเขาจ้องนะ บอกว่าเป็นคู่ดราม่าที่ยาวนานที่สุด บ่แม่นสิเข้าปีที่ 2 แล้วติ ผู้ใหญ่บ้านฟินแลนด์กับแพรวพราวแสงทองเนี่ยพี่น้องเอ๋ย โอ้ย เอฟซีก็ผิดกันอยู่บ่เซาเนาะ ต่างฝ่ายต่างเชียร์ของเจ้าของก็บ่ดี ต่างฝ่ายต่างแซะฝั่งตรงข้ามนี่นะ มันก็เลยเป็นสงครามแห่งประเทศไทย ข้อยว่าน่ะ ตั้งแต่กี้ประเทศไทยสงครามสีเหลืองกับสีแดง สู้กันให้อย่างเป็นอย่างตายนั่นก็ได้ ตั้งแต่กี้โลกโซเชียลมันบ่ดังเนาะ พ่อเฒ่าสีแดง ลูกเขยสีเหลือง ผิดกันคาพาข้าว ตีกันคาพาข้าวก็มี สมัยนี้มันเป็นสมัยโลกโซเชียลบัดเนี่ย ผิดกันย้อนผู้ใหญ่บ้านฟินแลนด์กับแพรวพราวแสงทอง เอฟซีผู้นั้น เอฟซีผู้นี้ก็แซะกันไปแซะกันมา โอ้ย สังคมมันสิสงบสุขจั่งใดพี่น้อง พอเซากะเซาซะเด้อ บัดนี้ต่างคนต่างไปซะ ปากเว้าเลยมีแต่ผู้เป็นศาสนาพุทธ มีแต่ผู้รักสงบ แฮ่งแซะกันอยู่บ่เซา มันสิจบเป็นจักเทื่อติ บัดนี้ก็มันจบซะเนาะ ผู้นั้นสิไปเอาใหม่ก็ให้เพิ่นเอาไป ผู้นี้สิขายก็ขายไป เฮาเอฟซีผู้ใดเฮาก็เชียร์ผู้นั้น บ่ต้องขวมมาแซะผู้นี้ เฮาเอฟซีผู้นี้เฮาก็เชียร์ผู้นี้ เฮาเอฟซีผู้นี้เฮาก็เชียร์ผู้นี้ ไม่ต้องมาแซะกัน ประเทศไทยมันจะไม่เป็นตาอยู่ โอ้ย อ่านข่าวดราม่านี่ข้อยปวดหัว ปวดหัวตัว คันอ่านข่าวแพรวพราวแน่ เอฟซีทางนี้ก็มาว่า คันอ่านข่าวผู้ใหญ่บ้านฟินแลนด์แน่ เอฟซีทางพี้ก็มาว่า โอ้ยเนาะเอ้ย ซุมเจ้ารักใครเราก็เชียร์คนนั้นไปพี่น้องเอ๋ย เว้าพื้นข้อยอ่านนี่ข้อยมักอ่านแต่แนวดีๆ เด้ แนวบ่ดีข้อยบ่ค่อยอ่านดอก ข้อยให้เบิ่งแต่แนวดีๆ คันแนวบ่ดีแล้ว มันสิมาด่ากันนะ เอาส่ำนี้ละ มื้อนี้นะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ